폭염에 에어컨 틀고 있는데 어깨가 더 아프다고요? 수건 하나면 해결돼요. 첫 번째, 어깨에 올리고 좌우로 흔들기. 에어컨 바람으로 굳은 근육 풀어줘요. 두 번째, 등 뒤로 넘겨서 위아래로 당기기. 더위 스트레스로 긴장된 근육이 이완됩니다. 세 번째, 어깨 돌리기. 하루 3번, 3분씩만. 폭염 끝날 때까지 매일 해보세요. 에어컨 틀고 하니까 시원해요. 효과 있으면 좋아요 눌러주세요.